도민들이 편안하게 물가도 안정시키고 청년들의 취업도 잘되게 하고 어려운 사람들에게 촘촘하게 복지도 일구는 그런 일들을 열심히 하겠습니다. 같이 힘을 합쳐서 이 난국을 극복해 나가도록 합시다. 감사합니다. 복 많이 받으십시오. 2012년 새 위기는 극복하고 기회는 최대한 살려내는 그러한 쪽으로 도민적 지위와 영향을 모았으면 합니다. 고맙습니다. 교육과정 여러분 지난 한 해 동안도 교육발전을 위해서 많은 성원을 보내주신 데 감사합니다. 앞으로도 여러분이 관심과 성원을 부탁드리겠습니다. 새해 복 많이 받으십시오. 임진연 60년만에 맞는 흥룡회를 맞이해가지고 우리 제주도민이 정말 편안하고 특히 지역경제가 살아날 수 있도록 우리 제주상공위소 회원 전부가 열심히 하겠습니다. 새해는 검은 용의 해입니다. 행운을 낳아주는 해입니다. 풍요와 행운. 도민 여러분 꿈을 잘 꾸시고 큰 꿈을 이루어서 다 부자 되십시오. 새해 복 많이 받으십시오. 파이팅! 새해는 용의의 계상처럼 모든 일이 번창하는 좋은 한 해가 됐으면 좋겠습니다. 도민 여러분 행복하시고 건강하십시오. 존경하는 제주도민 여러분 임진연 새해 복 많이 받으시기 바랍니다. 임진연 새해에는 더 큰 사랑과 더 큰 평화가 도민 여러분 댁래에 가득하기를 바라겠습니다. 사랑은 나눌수록 커지고 고통은 나눌수록 작아진다고 합니다. 제주도민 여러분 올 새해는 흥룡의 기운으로 옹골차게 모든 꿈들이 이루어지시기를 진심으로 기원 드립니다. 제주도민 여러분 파이팅! 제주도민 여러분 금년에 건강하고 행복한 제주도민이 되시기를 바라겠습니다. 임진연 새해입니다. 금년에는 흥룡처럼 우리 제도가 활기차게 쏟아오르는 한 해가 되길 바랍니다. 감사합니다. 대단히 어려웠던 2011년도가 지나갔습니다. 이제 대망의 2012년 새해 도민 여러분의 가정에 행운이 깃드시고 그리 우리 모두가 다 잘 살아나가는 그러한 제주가 되기를 바람하지 않습니다. 시민 여러분 금년 안에 얼굴 활짝 펴시고 복 많이 받는 좋은 한 해 되시기 바랍니다. 우리 제주도민 모두가 행복한 그러한 좋은 해가 되기를 바랍니다. 도민 여러분 임진연 새해 복 많이 받으시고 용의해에 제주도민 모두가 행복한 새해를 맞이하시기를 바라겠습니다. 흥룡의 새해가 밝았습니다. 흥룡처럼 우리 도민들이 전부 다 화합하고 같이 우리 승천하기를 기원합니다. 임진연 새해를 맞이했습니다. 새해는 우리 제주특별자치도가 흑영처럼 비상하는 한 해가 될 수 있도록 힘을 모아야 되겠습니다. 흥룡의 그 상서로움이 가정과 온 도민에게 함께 하기를 기원하겠습니다. 새해가 밝았습니다. 흥룡의 해에 임진연 새해 도민 여러분 새해 복 많이 받으십시오. 예 도민 여러분 새해 복 많이 받으십시오. 새해는 더욱 건강하고 행복한 한 해가 되기를 바라겠습니다. 도민 여러분 흥룡의 해에를 맞이해서 모두 건강하시고 가정 행복하십시오. 온 도민이 최고의 자리로 오를 수 있는 그런 한 해가 됐으면 좋겠습니다. 감사합니다. 존경하는 도민 여러분. 선거운동할 때는 떨어질까 봐 걱정했습니다. 당선된 다음 지금이 와서는 여러분들을 실망시킬까 봐서 걱정이 되고 있습니다. 하여튼 최선을 다하겠습니다. 고맙습니다. 새해는 여러분의 것입니다. 힘차게 같이 날아오르시기 바라겠습니다. 고맙습니다. 우리 도민들보다도 특히 우리 아이들에게 이야기 드리고 싶습니다. 올 한 해는 좌절과 견디라는 말보다는 우리 함께 희망과 행복을 이야기할 수 있기를 바랍니다. 도민 여러분 새해가 밝았습니다. 모두가 건강하시고요. 소원하시는 바 모두가 이루시길 바랍니다. 저희 41명 도의에서도 도민 여러분의 행복과 성공을 위해서 더욱더 열심히 머리를 맞대고 무엇을 할 수 있을까를 고민하면서 최선을 다하는 그런 한 해가 되겠습니다. 사랑하는 제주도민 여러분. 임진연 새해 복 많이 받으시고 늘 건강하시길 바라겠습니다. 감사합니다. 제주도민 여러분. 흥룡은 용맹스럽고 지혜롭습니다. 금년 한 해 행복하고 화목한 가정이 되시길 바라겠습니다. 새해에도 복 많이 받으십시오. 그리고 금년에는 용처럼 높이 비상하십시오. 감사합니다. 새해에도 간에다 평안하시고 하실 일 모두 잘 풀리시기를 기원합니다. 감사합니다. 임진연 새해를 맞이해서 도민 여러분이 용과 같이 비상하고 승천하는 한 해가 되기를 바랍니다. 도민 여러분 새해 복 많이 받으십시오. 이제 제주도가 대한민국의 세계 속의 제주도가 될 수 있도록 우리 다 함께 노력합시다. 도민 여러분. 사삼 유족 여러분. 임진연 새해 복 많이 받으시고 올해는 하시고자 하는 일 모두 소원성취하는 그러한 보람의 한 해가 되길 진심으로 기원 드립니다. 금년 안에 우리 도민들 다 행복하고 건강하시고 그래서 금년이 빛나는 한 해가 되기를 기원하겠습니다. 60년 만에 오는 그 흥룡의 해라고 우리 도민 여러분들이 어떤 기대와 어떤 의지가 대단할 겁니다. 우리 정치권에서도 아무쪼록 우리 도민 국민들의 기대와 희망을 저버리지 않는 그런 정치로 희망찬 신년이 됐으면 하는 바람입니다. 새해는 우리 도민의 해가 될 겁니다. 여러분 복 많이 받으십시오. 감사합니다. 도민 여러분 안녕하십니까. 임진연 새해 복 많이 받으십시오. 흥룡의 해 새해 복 많이 받으십시오. FTA 반려동으로 어려운 농업농촌에 올해 농업인들이 소망을 받고 기쁜 일이 많이 있는 해가 됐으면 합니다. 임진연 새해 우리 도민들 모두에게 아주 건강과 행운이 함께하기를 빕니다. 흥룡과 같이 성천하시기 바랍니다. 고맙습니다. 제주도민 여러분 새해 복 많이 받으시고 다복하시기를 빌겠습니다. 화이팅입니다. 60년 만에 찾아온다는 흥룡이를 맞이해서 그 기운이 우리 제주도민들 전체에다가 힘이 좀 됐으면 좋겠습니다. 용의회 도민 여러분 건강하시고 복된 나날 되십시오. 금년 제주도가 융성하기를 바랍니다. 감사합니다. 존경하는 도민 여러분 새해 임진연에는 도민들의 건강과 행운이 함께하기를 바라겠습니다. 그리고 저희 발전연구원은 도민들이 행복해지도록 연구에 총력을 기하겠습니다. 고맙습니다.